জীবন, মায়ার নবীজির মহব্বত নিয়া আমার হয় যেন মরণ। মাশাআল্লাহ, আল্লাহ, আল্লাহ। নবীজি আমরার জীবনের জীবন, মায়ার নবীজির মহব্বত নিয়া আমরা হয় যেন মরণ। মাশাআল্লাহ, আল্লাহ, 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 আল্লাহ। ধন্য হইতো মানব জীবন, ধন্য হইতো আমরা মানব জীবন, দূর হইতো মনের জ্বালা। নবী আপন বলতে কেহ নাই জগতে। মাশাআল্লাহ, আল্লাহ, আল্লাহ। আমার মায়ার নবীজি বিনে গো, আমার নূরের নবীজি বিনে গো, আপন বলতে কেহ নাই জগতে। আল্লাহ, আল্লাহ। যারা তোমার অতি গো আপন, তারা সবাই মিলে মিশে তোমায় পরাইবে কাফন। মাশাআল্লাহ, আল্লাহ, আল্লাহ। তারা আবার করবে দাফন, তারাই আবার করবে দাফন, রাখবে নিজ ঘরেতে। নবী বিনে কেউ নাই এই জগতে। আমার মায়ার নবীজি বিনে গো, আমার দয়াল নবীজি বিনে গো, আপন বলতে কেহ নাই জগতে। ওগো মারহাবা। লা ইলাহা। প্রেমিক যে ভাইয়েরা আশিক হয়ে আসবেন, এরাই নিয়ামত পাবেন, এরাই সফলতা লাভ করবেন। ঠিক না বেঠিক? ওগো সুবহানাল্লাহ। আমি বেশি কথা বলবো না, একটি কথাই বলতে চাই। সম্মানিত পেয়ারে হাজিরিন, মুসা আলাইহিস সালামের জমানায়, মুসা নবীর জমানায় আপনারা সবাই চিনেন, ফেরাউন ছিল, সে নিজে খোদাই দাবি করত। আল্লাহ পাক রব্বুল আলামিনের কাছে মুসা আলাইহিস সালাম ফরিয়াদ করলেন, "আল্লাহ, এই ফেরাউন তো আমারে জ্বালায়, যন্ত্রণা দেয়, তারে কি কোনো একটা গজব দিতে পারো না?" আল্লাহ পাক রব্বুল আলামিন ফরমাইন, "ও মুসা আলাইহিস সালাম, তারে আমি গজব দিতে পারি না চাইরটা কারণে।" কয়টা কারণ? চাইরটা কারণে। প্রথম তার কারণটা অইলো, হে রাত্রিবেলা জাগিয়া আমারে কয়, "আল্লাহ, আমার কওমের মাঝে আমারে আল্লাহ বলিয়া স্বীকার করতো, ই পাওয়ারটা দেউক্কা, আর আপনে তো আমার মনিব।" রাত্রে কয় যে, "আপনে তো আর সৃষ্টি করছেন সারা জগৎ, কিন্তু আমারে আমার কওমের মাঝে আমারে খোদা কইতো, আর তারারে আমি প্রজা হিসাবে চালাইতাম, ও ক্ষমতাটা দেও।" সারা রাত বালিশ ছাড়া ঘুমাইতো। কউক্কা সুবহানাল্লাহ। ও আল্লাহ পাক রব্বুল আলামিন কইরা, "যা, তুমারে তৌফিক দিছি।" ও একটা কারণে আল্লায় গজব দেইন না, রাত্রে জাগিয়া আল্লাহরে ডাকে, এ কান্দে আল্লাহর গেছে। 2 নম্বর কারণ হচ্ছে, সে কিতা করছে? পাগড়ি পিনতো। কউক্কা সুবহানাল্লাহ, পাগড়ি পিনতো। আর দাড়ি লম্বা রাখতো। হুজুর সাল্লাল্লাহু আলাইহি সাল্লামের দাড়ির কারণে, মানে আমার বন্ধুর দাড়ির কারণে তারে গজব দিতাম পারি না। এ মুরাছা লাগাইতো, দাড়ি আছিল এবং জুব্বা লাগাইতো, পাঞ্জাবি পিনতো। অউ দুইটা কারণে তারে গজব দিতাম পারি না। কউক্কা সুবহানাল্লাহ। 3 নম্বর কারণ অইলো, তার বাড়ির মধ্যে একটা এতিমখানা খুলছে, এতিম মিসকিনরে খাওয়ায়, এতিম মিসকিনরে খাওয়ায়, কাপড় দেয়, সম্পূর্ণ এ ফেরাউনে চালাইয়া নেয়। অউ কারণে এতিম মিসকিনরে, আমার হাবিব আছলা এতিম, আমার বন্ধু আছলা এতিম, অউ এতিমরে মায়া করার কারণে তারে গজব দিতাম পারি না। মুসা আলাইহিস সালাম কইলেন, "আল্লাহ, 4 নম্বর কারণ কুনটা?" আল্লাহ পাক রব্বুল আলামিন ফরমান, "ও মুসা, 4 নম্বর কারণ অইলো তার মা, অন্ধ মা তার ঘরের মধ্যে, তার অন্ধ মাকে তুলাইয়া খাওয়ায়, তার মাকে খেজমত করে, যে জন্মদারিণী মা, এই ফেরাউন তার মা অন্ধ মারে ডেইলি সেবা করে এবং তুলাইয়া খাওয়ায়, এর কারণে তারে আমি গজব দিতে পারি না।" কউক্কা সুবহানাল্লাহ। এই চাইরটা কারণে ফেরাউনরে আল্লায় এই গজব দিছইন না, কিন্তু তারে শেষ পর্যন্ত মারছইন। পেয়ারে হাজিরিনে কেরাম, আল্লাহ পাক রব্বুল আলামিন কোরআন শরীফে, আমি শেষ করে ফেলবো, "ووصينا الإنسان بوالديه إحسانا حملته أمه كرها ووضعته كرها حمله وفصاله 30 شهرا"। আল্লাহ পাক রব্বুল আলামিন কইন, "ও ইনসানগণ, তুমরা মা বাবার প্রতি তুমরা দয়া করো, তুমার মা বাবার খেজমত করো।" ووصينا الإنسان, মানুষরে কইছইন, তুমার মা বাবা যেভাবে তুমারে লালন পালন করেছেন ছোটবেলাতে, এইভাবে তুমার মা বাবারে তুমি খেজমত করো। মা বাবার দোয়ায় মানুষ অলি হয়ে যায়, মা বাবার দোয়ায় মানুষ গজব থেকে মুক্তি পায়। কউক্কা সুবহানাল্লাহ। পেয়ারে হাজিরিনে কেরাম, আমি আপনারার সামনে একটা আমল কইয়া গেলাম, মা বাবার খেজমত করবেন এবং কোরআন হাদিসের প্রেমিক হয়ে, আশিক হয়ে নবীর আদর্শ, নবীর সাহাবীদের আদর্শ তুমার মধ্যে রাখবেন, নামাজ পড়বেন। আল্লাহ পাক রব্বুল আলামিন এই নামাজের কারণে আল্লাহ পাক রব্বুল আলামিন কবরে, হাশরে, মিজানে তুমারে পার করে নিবেন। সবাই কউক্কা আলহামদুলিল্লাহ। بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله। যেহেতু এই মিলাদুন নবীর মাহফিলটা আমি মখসুসর তাকে মিলাদ পড়মু আপনারে লইয়া। ولما تم من حمله صلى الله عليه وسلم شهرين على مشهور الأقوال المروية، توفي بالمدينة الشريفة المنورة أبوه عبد الله، وكان قد اجتاز بإخوال بني هاشم من الطائفة النجارية، ومكث بهم شهرا سقيما يعانون سقمه وشكواه. ولما تم من حمله صلى الله عليه وسلم شهرين على أشهر الأقوال المروية، توفي بالمدينة الشريفة المنورة أبوه عبد الله، وكان قد اجتاز بإخوال بني هاشم من الطائفة النجارية، ومكث بهم شهرا سقيما يعانون سقمه وشكواه. ولما تم من حمله على الراجح 9 أشهر قمرية، وآن لزمانه أن ينجلي عنه، صدرت أمه ليلة مولده آسية ومريم بنسوة من الحظيرة القدسية، وأخذها المخاض فولدته صلى الله عليه وسلم نورا يتلألأ سنايا. نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله. سيدي يا رسول الله، سيدي يا حبيب الله। নবীজি গো, আমরা সন্ধি মাঠে দাঁড়াইয়া সালাম দেই সবাই মিলিয়া, দেখা দাও একবার আসিয়া, গুনাহগার উম্মত জানিয়া। ইয়া নবী সালাম, ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব সালাম আলাইকা, সালাওয়াত। নবীজি গো, গো প্রাণের নবীজি, মরণে পাশে থাকিও, কবরে পাশে থাকিও। হাশরে কাউসার পিলায়ো, মিজানে তরাইয়া নিও। ইয়া নবী সালাম আলাইকা, ইয়া রাসূল সালাম, ইয়া হাবিব সালাম আলাইকা, সাল্লাল্লাহু আলাইকা। بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. أستغفر الله إن الله غفور رحيم. أستغفر الله ربي من كل ذنب وأتوب إليه. لا حول ولا قوة إلا بالله العلي العظيم. لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. রব্বুল আলামিন, ইয়া আল্লাহ, তুমার কালামুল্লাহ শরীফ তেলাওয়াত করলাম, তুমার হাবিবর উপরে দুরূদ পাঠ করলাম। আল্লাহ, এর মধ্যে ভুল ভ্রান্তি হয়েছে, দয়া করি মেহেরবানি করি আপনার বন্ধুর উসিলায় আমরারে মাফ করি দাও। আয় আল্লাহ, এই বিশাল আয়োজন আন্তর্জাতিক সুন্নি কনফারেন্স, পবিত্র ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি সাল্লাম উপলক্ষে আয়োজন আল্লাহ তুমি কবুল ফরমাও। আল্লাহ, উলামায়ে কেরামদেরকে আল্লাহ তুমি উপস্থিত সময়ে পৌঁছায় দিও। আল্লাহ, এর উসিলায় আমাদের মা, বাবা, দাদা, দাদি, আত্মীয় স্বজন, যত মুর্দেগান কবর দেশে আল্লাহ, প্রত্যেকরে আল্লাহ তুমি জান্নাতুল ফেরদাউস নসিব ফরমাও। আল্লাহ, আনেওয়ালা মুসিবত থেকে, গজব থেকে আল্লাহ তুমি আমরারে হেফাজত ফরমাও। সাংবাদিক আজাদ ভাই, আল্লাহ বড় মহব্বত করেন, আল্লাহ বড় কষ্ট করে, ত্যাগ স্বীকার করে এই আয়োজন করেছেন। আল্লাহ, অত্র এলাকাবাসী, যুবক ভাইয়েরা, প্রত্যেক গ্রামের যুবক ভাইয়েরা, আল্লাহ, তোমার বন্দাদেরকে আল্লাহ তুমি হায়াত নসিব করে দাও, হায়াত বাড়াইয়া দাও। আল্লাহ, প্রতি বছর এইভাবে আল্লাহ তোমার কোরআনের হাদিসের আলোচনার সভা করার মতো আল্লাহ তুমি তৌফিক দান ফরমাও। আল্লাহ, আমাদেরকে হায়াত বাড়াইয়া দাও, আনেওয়ালা মুসিবত থেকে, গজব থেকে আল্লাহ তুমি হেফাজত ফরমাও। আয় আল্লাহ, তোমার দয়া দিয়া, মায়া দিয়া আল্লাহ, আমাদের এই আয়োজনকে আল্লাহ তুমি কবুল ফরমাও। আল্লাহ, সুস্থ অবস্থায় আল্লাহ ফজর পর্যন্ত আল্লাহ তুমি কামিয়াবি নসিব ফরমাও। ইয়া আল্লাহ, ফজর পর্যন্ত আল্লাহ তোমার দয়া দিয়া, মায়া দিয়া আল্লাহ বাবারে সুন্দর করিয়া দাও। আল্লাহ, ইয়া আরহামার রাহিমিন, তোমার অসীম দয়া দিয়া, মায়া দিয়া আল্লাহ আমরার এই সভা খান্তারে আল্লাহ তুমি কামিয়াবি নসিব ফরমাও। আল্লাহ রব্বুল আলামিন, শেষ দরখাস্ত মাওলা, যতদিন দুনিয়াতে রাখবা, তোমার দয়া দিয়া শান্তিতে রাখবা। আল্লাহ, আমাদেরকে বেমার দিয়া হালাক করিও না, বিছানার মধ্যে ফালাইও না। আল্লাহ, আমাদের সুস্থতা এনায়েত ফরমাও। আল্লাহ, মরণের সময়, মুসিবতের সময় তোমার বন্ধুর চেহারা আনোয়ার দেখাইয়া দেখাইয়া আমাদের জবানে জারি করাইয়া দিও, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।